नमस्ते वेलकम टू पीबीसी न्यूज राजकीय व्यूहकर्ता प्रशांत किशोर पार्टी पेटे आलोचन नुंची वेनकि तग्गारु तानु राजकीय पार्टी पेटडं लेदनी बीहार नु बलोपेतं चेसेंदुकु अंकितं कानुन्नट्लु आयन वेल्लडिंचारु ई मेरकु अक्टोबर 2 नुंची बीहार राष्ट्रव्याप्तंगा 3000 किलोमीटर्ल मेर पादयात्र चेपडतानि पीके प्रकटिंचारु साध्यमैनंत मंदि प्रजलनु तन पादयात्र द्वारा चेरुकुंटानि चेप्पारु दीन्नि कोत्त आलोचन कोत्त प्रयत्नंगा अभिवर्णिंचारु बीहार लो इप्पटिलो एन्निकलु लेवंटू राजकीय पार्टी अन्नदि प्रस्तुतानिकी तन प्रणालिकल्लो लेदनि स्पष्टं चेशारु तानु जीरो नुंचि प्रयाणं मोदलु पेट्टालनि स्वराज्यं अने आलोचनतो रानुन्न 3 నాలుగేళ్లలో సాధ్యమైనంత మంది ప్రజలను కలుపుకోవాలనుకుంటున్నట్లు తన భవిష్యత్తు ప్రణాళికను పీకే చెప్పకుండానే చెప్పేశారు करीब 90% लोग इस बात से पूरी तरह इत्तेफाक रखते हैं कि बिहार में एक सामूहिक नए सोच और नए प्रयास की जरूरत है। तो मेरी पहली घोषणा ये है कि अगले 3 से 4 महीनों के अंदर इन 17,500-18,000 लोगों के साथ संवाद स्थापित करना, उनसे समझना, उनसे जन सुराज की परिकल्पना के बारे में चर्चा करना और अगर उनकी सहमति हो तो उनको इसका भागीदार बनाना, ये पहला लक्ष्य है। अगर इनमें से एक बड़ा वर्ग 2,000, 5,000, 3,000, मैं कोई संख्या अभी आपको एक संख्या नहीं बता सकता हूं, लेकिन इसमें से बड़ी संख्या में लोग अगर एक साथ आए, एक प्लेटफॉर्म या एक अभियान के तहत जुड़कर आते हैं और वो मिलकर ऐसा तय करते हैं कि हमें किसी राजनीतिक संगठन या पार्टी की ज़रूरत है, तो उस पार्टी की घोषणा उस समय करी जाएगी। अगर वो पार्टी बनती भी है तो वो पार्टी प्रशांत किशोर की पार्टी होगी, ऐसी बात नहीं है। वो उन सबों की पार्टी होगी जो इस परिकल्पना से जुड़कर इस राजनीतिक संगठन के निर्माण में अपनी भागीदारी देना चाहते हैं। ये काम मुझे ऐसा लगता है कि अगस्त या सितंबर तक पूरा कर लिया जाना चाहिए। ये आज की घोषणा का एक पहलू है। दूसरा पहलू जो है, जो ज़्यादा महत्वपूर्ण है, वो बिहार के लोगों तक पहुंचना, बिहार के गांव, शहर, गली, मोहल्ले तक पहुंचना, लोगों को जन सुराज की परिकल्पना, इस सोच के बारे में बताना, उनसे उनका व्यू पॉइंट लेना, उनकी समस्याओं और उनके आगे के भविष्य के बारे में जो उनकी अपेक्षा आशा आकांक्षाएं हैं उनको समझने का प्रयास करना। उसके लिए 2 अक्टूबर से मैं स्वयं पश्चिमी चंपारण गांधी आश्रम से 3,000 किलोमीटर की पदयात्रा शुरू करूंगा। जब तक बिहार के सारे गांव, शहर, गली, मोहल्ले कांग्रेस अग्रनेता राहुल गांधी रेपु तेलंगाणाकु रानुन्नारु। 2 रोजुल पर्यटनलो भागंगा राहुल रेपु प्रत्येक विमानंलो हैदराबाद रानुन्नारु। सायंत्रं 4:50 शंशाबाद विमानाश्रयानिकि राहुल चेरुकुंटारु। अक्कडि नुंचि हेलीकाप्टर्लो वरंगल् बयलुदेरि 5:45 वरंगल्लोनि गाब्रियल् स्कूल्कु चेरुकुंटारु। 6:05 वरंगल् आर्ट्स् कालेज् ग्रौंड्स्लो एर्पाटु चेसिन रैतु संघर्षण सभलो राहुल पाल्गोंटारु। रात्रि 8:00 रोड् मार्गं द्वारा वरंगल् नुंचि बयलुदेरि रात्रि 10:40 హైదరాబాద్ చేరుకుంటారు। అనంతరం రాత్రికి బంజారాహిల్స్లోని తాజ్ కృష్ణాలో బస చేస్తారు। విశాఖలో టీడీపీ కార్యకర్తలతో అధినేత చంద్రబాబు సమావేశమయ్యారు। ఈ సందర్భంగా ఆయన గ్రామాల్లో టీడీపీ నేతలు ఐక్యంగా ఉండాలని సూచించారు। వైసీపీ నుంచి మిమ్మల్ని మీరే కాపాడుకోవాలని పార్టీ తరపున పోరాడి రాష్ట్రాన్ని వైసీపీ నుంచి కాపాడతామన్నారు। వైసీపీని అంతమొందించి రాష్ట్రాన్ని అభివృద్ధి చేసే బాధ్యత టీడీపీదేనన్నారు। ఇలాంటి వారిని చాలా మందిని చూసామని, తీవ్రవాదాన్ని అణచివేశామని, మత విద్వేషాలను తొక్కిపెట్టామన్నారు చంద్రబాబు। నలభై సంవత్సరాల్లో ఎప్పుడూ చూడని ఉత్సాహం ఈ రోజు కనిపిస్తుంది। దాని కారణం ఈ ప్రభుత్వం, జగన్ రెడ్డి ప్రభుత్వం। జగన్ రెడ్డి ఒకసారి చూస్తే రాష్ట్రాన్ని మొత్తం సర్వనాశనం చేశాడు। మనం ఎందుకు ఈ మాట చెప్తున్నానంటే ఒక మంచి రాష్ట్రం అంది,
మంచి మనుషులు ఉండే రాష్ట్రం, బాబు ఫోటోగ్రాఫర్, సహజ వనరులు అపారంగా ఉండే రాష్ట్రం, భారతదేశంలోని ముఖ్యమైన తీర ప్రాంతం ఉండే రాష్ట్రం అండి. ఇవన్నీ ఉపయోగించుకుంటే మనం ఇచ్చిన విజన్ ప్రకారం 2029కి భారతదేశంలో నెంబర్ వన్ రాష్ట్రం ఏంటంటే దానికి చిరునామాగా ఆంధ్రప్రదేశ్ ఉంది. జగన్మోహన్ రెడ్డి విధ్వంసం ద్వారా ఏం చేయగలుగుతారో మూడు సంవత్సరాల్లో 30 ఏళ్లలో కూడా ఎవరో చేయలేని విధ్వంసం ఈ జగన్ రెడ్డి ప్రజావేదిక కూల్చివేయడం విధ్వంసం నిరంతరం చేసే పరిస్థితికి వచ్చాడు. జాతిని నిర్వీర్యం చేసే పరిస్థితికి వచ్చాడు. మొన్నే మీరు చూశారు గంజాయికి చిరునామా మన రాష్ట్రం. అదే మాదిరిగా చీఫ్ లిక్కర్ ఏమైతే ఉన్నాయో జగన్మోహన్ రెడ్డి జే బ్రాండ్ కు చిరునామా మన రాష్ట్రం, చిరునామా మన రాష్ట్రం, మన పిల్లల్ని ఏ విధంగా కాపాడుకోవాలన్నది అర్థం కావడం లేదు. మనకు తెలియకుండా బయట వెళ్తారు, ఎవరితో సహవాసం చేస్తారో తెలియదు, ఎప్పుడు ఇది అడక్ట్ అవుతారో తెలియదు. అదే జరిగితే ఇంకా వాళ్ళు మన చేతుల్లో ఉండరు, మన కంట్రోల్ నుంచి వెళ్లిపోయే పరిస్థితికి వస్తారు. ఒక పక్క యువతి అయితే ఇంకో పక్క 8 లక్షల నుంచి 10 లక్షల కోట్ల రూపాయలు అప్పు చేస్తున్నాడు. ఇప్పటికి 2 లక్షల కోట్లైనాయి, ఇంకా 2 ఏళ్లుంటే ఇంకో 3 లక్షల కోట్లు, 11 లక్షల కోట్ల రూపాయల అప్పులు జరుగుతున్నాయి. దీనికి వడ్డీ ఎవరు కట్టాలి, అసలు ఎవరు కట్టాలి ఆయన కట్టారా? రేపు మీరు ఓడిపోయిన తర్వాత ఆయన ఉంటాడా? కానీ కట్టాల్సింది మీరే కట్టాలా, నేను కట్టాలా? ఈ రాష్ట్రంలో ఉండి ప్రతి ఒక్క కుటుంబం కట్టాల్సి వస్తుంది. ఆ విషయం మనం గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంది. ఇంకో పక్క భారతదేశంలో ఎక్కడా లేనటువంటి పన్నులు. మీరు విశాఖపట్నంలో ఉన్నారు, ఎప్పుడు నిన్నారా తమ్ముళ్ళు ఇన్ని పన్నులు? చెత్త మీద పన్నేశాడు. ఇంకో పక్కన వీధి దీపాల పైన మీరు ఆ రోడ్లు నడుస్తారు కదా, దానికి కూడా పన్ను. మరుగు దొడ్డికి పన్ను, మీరు షాప్ పెట్టుకుంటే దానికి బోర్డు పెడితే దానికి ఒక పన్ను. ఒకటి రెండు కాదు, ఏమి రావు తమ్ముడు. జగన్ రెడ్డిది ఐరన్ లెగ్, ఐరన్ లెగ్ ఉన్న తర్వాత ఏవి రావు ఇక్కడికి. ఏసీ ఉంటే రేషన్ కార్డు కట్టు, 300 యూనిట్ల కరెంట్ వాడితే అమ్మ ఒడి కట్టు, నాన్న బుడ్డి మాత్రం ఉంటుంది. తమిళ్లో చాలా సమస్యలు ఉన్నాయి, మనం అక్కడ మాట్లాడుకుందాం. బాధుడే బాధుడు కార్యక్రమం ఇంటింటికి తీసుకెళ్లాలి. ఇంటింటికి గడప గడపకు తీసుకుపోయే బాధ్యత మీది. పాదయాత్రలో విద్యార్థుల కష్టాలు చూశానని, పేద విద్యార్థులు విద్యకు దూరం కాకూడదనే లక్ష్యంతోనే విద్యా దీవెన, అమ్మఒడి వంటి గొప్ప పథకాలు ప్రవేశపెట్టామని అన్నారు సీఎం జగన్. తిరుపతిలో విద్యా దీవెన నగదు జమ కార్యక్రమంలో పాల్గొన్న ఆయన, చదువు మనిషి చరిత్రనే కాదు దేశ చరిత్రనే మార్చగలదని అన్నారు. ఇక ఈ సందర్భంగా టీడీపీపై మరోసారి విరుచుకుపడ్డారు సీఎం జగన్. టీడీపీ హయాంలో విద్యార్థుల కోసం ఆలోచన చేసిందే లేదని, చంద్రబాబు విద్యార్థులను పట్టించుకున్నారని నిలదీశారు. అరకొర ఫీజు రియంబర్స్మెంట్ ఇచ్చి చేతులు దులుపుకున్నారని, గవర్నమెంట్ బడులు మూసివేయాలన్నదే చంద్రబాబు ఆలోచన అని విమర్శలు గుప్పించారు. గత ప్రభుత్వ పాలనలో విద్యా దీవెన, వసతి దీవెన, అమ్మఒడి వంటి పథకాలు ఉన్నాయా అని ప్రశ్నించారు. ఈరోజు ఒక గొప్ప విప్లవాన్ని తీసుకురావడం జరిగింది. నాన్నగారు పేద పిల్లల గురించి, ఆ అక్క చెల్లెమ్మల గురించి, ఆ తల్లిదండ్రుల గురించి ఒక్కడుగు ముందుకు వేస్తే జగన్ ఆ తండ్రికి తగ్గ కొడుకుగా, ఆ తండ్రి కోసం తండ్రి ఒక అడుగు వేస్తే జగన్ 4 అడుగులు వేస్తా ఉన్నాడు అని చెప్పి కూడా సగర్వంగా ఈ సందర్భంగా తెలియజేస్తా ఉన్నాను. మన సమాజ గతినే మార్చగలిగే ఆ పేదవాడిని పేదరికం నుంచి
బయటికి की తీసుకొని రాగలిగే ఒక గొప్ప విప్లవమే ఈ చదువుల మహా విప్లవం ఈ రోజు ఈ విప్లవాన్ని దెబ్బ తీయడానికి గతంలో ఎన్నెన్నో ప్రభుత్వాలు ఎన్నెన్నో కార్యక్రమాలు చేసి పెద్ద చదువులు చదువుకుంటున్న పేద విద్యార్థులు వారు అనుభవిస్తా ఉన్న క్షోభను ఏ ఒక్కరూ కూడా పట్టించుకున్న పరిస్థితులు ఎక్కడా కనిపించని పరిస్థితి ఈ రోజు ఇదే క్షోభను నా 3648 కిలోమీటర్ల సాగిన పాదయాత్రలో నా కళ్ళారా చూశా ఎప్పుడు విద్యా దీవెన గురించి మాట్లాడాల్సి వచ్చినా ఎప్పుడు వసతి దీవెన గురించి మాట్లాడాల్సి వచ్చినా నా కళ్ళ ఎదుట జరిగిన ఆ ఘటనను బహుశా నేను ఎప్పుడూ కూడా మర్చిపోలేని విషయం నా కళ్ళ ఎదుటనే జరిగిన కొన్ని ఘటనలు ఆ ఫీజులు కట్టలేక ఆ తల్లిదండ్రులు పడతా ఉన్న అవస్థలు ఆ తల్లిదండ్రి తన ఫీజులు కట్టడం కోసం అప్పులు పాలవుతా ఉన్న పరిస్థితిని చూసుకోలేక చూడలేక ఆ పిల్లలు ఆత్మహత్యలు చేసుకుంటా ఉన్న పరిస్థితులు ఇవన్నీ కూడా నా కళ్ళ ఎదుటనే నా పాదయాత్రలో నా కళ్ళ ముందరనే చూసిన సంగతులు అటువంటి పరిస్థితులన్నీ కూడా ఇక మీదట రాకూడదు అని చెప్పి గడచిన 3 సంవత్సరాలుగా పూర్తిగా 100% పూర్తి ఫీజు రీయింబర్స్మెంట్ అమలు చేసి జగనన్న విద్యా దీవెనగా ఈ రోజు కార్యక్రమానికి ఈ రోజు శ్రీకారం చుడతా ఉన్నాము 3వ సంవత్సరం కూడా చేస్తా ఉన్నాము అని చెప్పి సగర్వంగా కూడా తెలియజేస్తా ఉన్నాం గుంటూరు దుగ్గరాల ఎంపీపీగా వైసీపీ అభ్యర్థి రూపావాణి ఎన్నికయ్యారు టీడీపీలో బీసీ మహిళ లేకపోవడంతో అధికారులు ఎన్నికను ఏకగ్రీవం చేశారు కాగా దుగ్గరాల ఎంపీపీ పదవి బీసీ మహిళకు రిజర్వ్ అయింది ఇవి నాటి పీబీసీ న్యూస్ మరిన్ని లేటెస్ట్ అప్డేట్స్ తో మళ్ళీ కలుద్దాం స్టే ట్యూన్డ్